నమస్తే వెల్కమ్ టు బీఆర్కే హెల్త్. ఇవాళ మన స్టూడియోలో వైద్యరత్న వైద్య విభూషణ్ డాక్టర్ లక్ష్మణ్ యాదవ్ గారు, అలాగే చైర్మన్ ఆఫ్ శ్రీ ధన్వంత్రి ఆయుర్వేద్య వైద్య నిలయం యొక్క చైర్మన్ గారు మనతో పాటు ఉన్నారు. ఆయనతో మాట్లాడదాం. నమస్కారం సార్. నమస్తే మేడం. సార్, ఈ మధ్య కాలంలో దగ్గు, జలుబు, సైనస్ లాంటి సమస్యలు చాలా ఎక్కువ అవుతున్నాయి. వాటి నుంచి ఉపశమనం పొందాలంటే ఎలాంటి చిట్కాలు ఫాలో అవ్వాలో తెలియజేయండి. షూర్ మేడం. సో ఈ దగ్గు, జలుబు, సైనస్ అనేది ఆయుర్వేదంలో ఊర్ధ్వ జత్రుగత వ్యాధులు అంటారు. ఓకే అంటే ఈ ఈ మన ఈ చెస్ట్ నుంచి పైనకు ఓకే ఇక్కడే దీన్ని డిజార్డర్స్ ఫామ్ అవుతూ ఉంటాయి. సో ఇక్కడే దీన్ని ప్రజెంటేషన్ కూడా ఉంటుంది. అంటే వ్యాధి అనేది తుమ్ముల రూపంలో కానీ, సైనస్ హెడేక్ కానీ, లేదంటే ఛాతీ ఆయాసం కానీ, ఇవన్నీ కూడా ఈ విధంగా చూపించే లక్షణాలు అన్నమాట. దీనికి ముఖ్యమైన దోషం వచ్చేసి కఫం అంటారు మేడం. వాతము, పిత్తము, కఫము. కఫంలో ఈ కఫంలో వచ్చే వికృతి వల్ల ఈ ఆయాసం కానీ, దగ్గు కానీ, జలుబు కానీ ఇవన్నీ వస్తూ ఉంటాయి. అది అసలు ఎలా ఏర్పడుతుంది? ఏ కారణాల వల్ల ఏర్పడుతుంది? అయితే దీనికి అంటే ఏదైనా కానీ మేడం, ఆయుర్వేదం ఏం చెప్తుంది అంటే, ఆయుర్వేదం అనేది కేవలము ఔషధాలు ఇవ్వడానికి మాత్రమే కాదు. ఇది ఒక జీవన విధానం. మనిషి ఏ విధంగా జీవించాలి అనేది దీంట్లో చెప్పబడుతూ ఉంటుంది అనమాట. ఏ ఋతువులో మనం ఏం చేస్తా, ఏ విధమైన ఆహారం అనేది తీసుకోవాలి. ఇప్పుడు మనం రీసెంట్గా చూసినట్లయితే చాపు మందు. అవును. సో చాపు మందు చాలా ఫేమస్. ఈ ఆయాసానికి, తీసుకుంటారు మృగశిర కార్తీలో. ఇప్పుడు ఏమవుతుందంటే, ఈ ఋతు సంధిలో శరీరంలో ఉన్న ఇమ్యూన్ సిస్టమ్ చాలా తక్కువగా ఉంటుంది. సో ఈ బాడీ అనేది కూల్కి వచ్చేస్తూ ఉంటుంది అనమాట. సో అంటే ఒక ఋతువు నుంచి ఇంకో ఋతువుకి వచ్చేటప్పుడు బాడీ అడ్జస్ట్ కావడానికి కొంచెం ఇమ్యూన్ సిస్టమ్ డౌన్గా ఉంటుంది. సో ఆ డౌన్గా ఉన్న ఇమ్యూన్ సిస్టమ్ని పెంచడానికి ఈ చాపతో కానీ, ఇంగువ కానీ, బెల్లం కానీ ఇవన్నీ కూడా హీట్ చేస్తూ ఉంటాయి అన్నమాట. బాడీని హీట్ ఎక్కిస్తాయి. సో హీట్ ఎక్కించినప్పుడు ఈ కఫం అనేది గట్టిగా కాకుండా ద్రవ్యభావంగానే ఉంటుంది. సో అలా ఉన్నప్పుడు ఈ వ్యాధులు అనేది రాకుండా ఉంటాయి అన్నమాట. దీంతో పాటు మన ఈ బయట చూసుకుంటే కనుక పొల్యూషన్ లెవెల్స్, మన సిటీలో పొల్యూషన్ లెవెల్స్ టూ మచ్ అయిపోయేసరికి ఈ డస్ట్ తో చాలా అలర్జీ అనేది ఫామ్ అవుతుంది. సో డస్ట్ వెళ్ళేసేసి ఇరిటేట్ చేయగానే ఎంబడే అసలు నెక్స్ట్ సెకండ్ లోనే దగ్గు, ఆయాసం ఎంబడే స్టార్ట్ అయిపోతుంది. ఇంకా అసలు చాలా విపరీతంగా స్టార్ట్ అయిపోతుంది. ఎవరైనా బాగా జలుబున్న వాళ్ళకి కూడా తీపి తిన్నా, పండ్లు తిన్నా, పడని పండ్లు ఏమని తిన్నా వెంటనే చూపిస్తుంది. ఎందుకంటే డైజెస్టివ్ సిస్టమ్ వీక్ గా ఉంటుంది. అప్పుడు ఆ డైజెస్టివ్ సిస్టమ్ కి చాలా హెవీగా మనకు అంటే లోడ్ ఎక్కువ వేసినప్పుడు దాన్ని భరించలేదు, అంత ఈజీగా డైజెస్ట్ చేసుకోలేదు. సో దానివల్ల ఇంకా కఫం పెరుగుతూ వస్తుంది అన్నమాట. సో దీనికి అనేది జనరల్ రెమెడీ అంటే నేసల్ బ్లాక్స్ కనుక ఉంటే గనక సింపుల్ నీళ్లు వేడి చేసేసి ఆవిరి పట్టడం. సో దాంట్లో వేరే అమృతార ఇట్లాంటివి ఏమి వేయకూడదండి. ఒక్కొక్కసారి దానివల్ల కొన్ని సమస్యలు వచ్చే అవకాశం ఉంటుంది. జనరల్ గా వాటర్ మాత్రం బాయిల్ చేసేసి అది స్టీమ్ చేస్తూ ఉండాలి. సో దానివల్ల నార్మల్ వాటర్ ని స్టీమ్ ఆవిరి పట్టాలి. అంతే. ఆవిరి పట్టినప్పుడు కొంచెం ఈ ఏదైతే కఫం బ్లాకేజెస్ ఉన్నాయి కదా, ఆ బ్లాకేజెస్ తగ్గుతుంది. ఒకటి రోజు చేయాలి, ఇలా ప్రాబ్లం ఉన్నంత వరకు చేస్తే చాలు మేడం. అలా లేని వారు వారానికి ఒకసారి నార్మల్ గా చేసుకోవచ్చు, ప్రాబ్లం లేదు. సో ఇక్కడ ఇంకొకటి షడ్బిందు తైలం అని చెప్పేసి ఉంటుంది. షడ్బిందు తైలం అనేది అది లేకపోతే ఏ ఆయిల్ అయినా సరే, నువ్వుల నూనె, ఆవాల నూనె ఏదైనా కానీ ఒక్కొక్క డ్రాప్ ముక్కులో వేయాలి మేడం. మార్నింగ్ స్నానం చేశాక మనకు వర్క్ వెళ్ళే ముందు ఒక్కొక్క డ్రాప్ ముక్కులో వేసామంటే ఏమవుతుందంటే ఒక కోటింగ్ ఫామ్ చేస్తుంది అది. సో కోటింగ్ ఫామ్ చేసి ఏదైనా డస్ట్ వచ్చి దాన్ని ఎలర్జీ ఇరిటేట్ చేయకుండా ఉంటది. సో ఒక్కోసారి ఎలర్జీ ఇరిటేట్ అయితే 10, 15, 20 ఒకసారి తుమ్ములు వస్తూనే ఉంటాయి. కంటిన్యూ తుమ్మి వాళ్ళకు అంతా చాలా ఇబ్బందికరంగా ఉంటుంది. ఆ సమస్య అస్సలు ఉండదు. అది ఉండకపోతే ఇక్కడ సైనస్ వాల్స్ ఏవైతే ఉన్నాయో ఇదంతా గ్యాప్స్ ఉంటాయి అన్నమాట. సో దీంట్లో మ్యూకస్ ఉండడం వల్ల కంటిన్యూ సైనస్ అది లాంగ్ టైం ఉండిపోతుంది. సో ఆ సమస్య అనేది అక్కడికే బ్రేక్ అయిపోతుంది. దాంతో పాటు దశమూలం అని చెప్పేసి చెప్తారు. దశమూలం అనగా 10 మూలికల యొక్క వేర్లు. అంటే దాంట్లో వచ్చేసేసి బిల్వ, అగ్నిమత్త, శోనాక, గంబారి, పాటల, గోక్షుర, శాలిపర్ణి, కృష్ణపర్ణి, కంటకారి, బృహతి అని చెప్పేసి ఈ 10 మూలికలు. సో ఈ 10 మూలికల యొక్క వేర్లు అది ఇప్పుడు కొన్ని ప్రాంతాల్లో దొరకడం కష్టం అవుతున్నది. మంచి కంపెనీలు కూడా కొన్ని ప్రాపర్గా లేవు.
కాకపోతే కొన్ని కంపెనీస్ మనకు దశమూలం అనేది ప్రొవైడ్ చేస్తూ ఉంటారు. అది ఒక టీ స్పూను ఒక 200 ml వాటర్లో వేసి దాన్ని బాగా బాయిల్ చేయాలి. బాయిల్ చేసిన తర్వాత అది ఒక 100 ml అయినాక దాన్ని ఉడబోసేసి గోరువెచ్చగా ఉన్నప్పుడు ఉదయం సాయంత్రం రెగ్యులర్గా తాగుతూ ఉండాలి మేడం. ఈ విధంగా తాగితే శ్వాస కాస అంటే దగ్గు దమ్ము సో ఇవి తగ్గడమే కాకుండా బాడీలో మంచి ఎనర్జీ ప్రొడ్యూస్ చేస్తుంది. ప్లస్ న్యూరలాజికల్ సమస్యలు ఉన్నా కానీ వాతం ఏదైతే పెరగడం వల్ల న్యూరలాజికల్ సమస్యలు వస్తూ ఉంటాయి, దానికి కూడా చాలా అద్భుతంగా పనిచేస్తుంది. అంటే కఫం అనేది పెరిగినప్పుడు కేవలం ఈ శ్వాసకాస ఒకటే కాదు, కొన్ని జాయింట్స్లో పెయిన్స్ కూడా వస్తూ ఉంటాయి. సో అలాంటి కండిషన్ ఉన్న పెయిన్స్కి ఇది కూడా ఔషధమే. సో దాన్ని కూడా మేనేజ్ చేస్తూ బ్యాలెన్స్ చేస్తూ ఉంటుంది అనమాట. సో ఇది ఈ సీజన్లో మనం రెగ్యులర్గా తీసుకోవడం వల్ల చాలా అద్భుతంగా ఉంటుంది. దీంతో పాటు రెగ్యులర్ మన ఇమ్యూన్ సిస్టమ్ అంటే పిల్లలకు ఈ వ్యాధి అనేది ఎక్కువగా ఉంటుంది, ఎందుకంటే వాళ్ళ దశ కఫంలో ఉంటుంది అనమాట. మనిషికి ఒక్కొక్క దశలో ఒక్కొక్క దోషం అనేది ప్రిడామినెంట్ గా ఉంటుంది, ఎక్కువగా ఉంటుంది. మామూలుగా కఫం అనేది మంచిదేనా, అది మితిమీరితేనే ఇలాంటి ఏదైనా మేడం త్రిదోషాలు ఏదైనా కానీ సమస్థితిలో ఉన్నప్పుడు ప్రాబ్లం లేదు. అంటే ఆయుర్వేద అనుసారము సమదోష సమాగ్ని సమధాతు మలక్రియ అంటారు. ప్రసన్నాత్మేంద్రియ మనః స్వాస్థిత్య విధీయతే. అంటే ఇవన్నీ కూడా దోషాలు ధాతువులు ఇవన్నీ కూడా సమస్థితిలో ఉంటే అస్సలు వ్యాధి అనేది రాదు. మన జెన్జీకి చెప్పాలంటే లిమిట్ లో ఉంటే ఏం కాదు. సో దీంట్లో ఎక్కువ తక్కువ ఎప్పుడైతే అవుతుందో ప్రాబ్లం స్టార్ట్ అవుతుంది. ఇప్పుడు అసిడిటీ ఉన్నదండి, మీకు అసిడిటీ ఉన్నప్పుడు ఇంకా మసాలా కారం తింటే ఏమవుతుంది, పెరుగుతుంది, చాలా ఎక్కువైపోతుంది. అదే దానికి ఆపోజిట్ గా మనము ఉసిరికాయను లేదంటే కొన్ని స్వీట్ పదార్థాలు తీసుకుంటే అది తగ్గుతుంది, అసిడిటీ అనేది తగ్గుతుంది. సేమ్ అదే విధంగా ఏ దోషమైనా అదే విధంగా ఉంటుంది. నాకు సర్ది ఉందని చెప్పేసి ఐస్ క్రీమ్ తినేసేస్తే ఇంకెక్కువ పెరుగుద్ది. సో దానికి అనేది మూల చికిత్స అనేది దానికి ఆపోజిట్ లైన్ ఆఫ్ ట్రీట్మెంట్. దానికి ఆపోజిట్ గా చేసినప్పుడు మాత్రమే దానికి పనిచేస్తుంది. సో ఈ దశమూలాలు అనేది ఇమ్యూన్ సిస్టమ్ ఒకటే సరి చేయడం కాకుండా శ్వాసని కాసని అంటే దగ్గు దమ్ము ఈ సైనస్ ఇరిటేషన్ ఇవన్నిటిని తగ్గిస్తూ ఉంది. దాంతోపాటు బాడీకి మంచి స్ట్రెంత్ ఇస్తుంది అనమాట. సో న్యూరలాజికల్ సమస్యలు ఏవి కూడా రాకుండా ముందే దాన్ని అక్కడికి అరిగట్టేస్తుంది. బాగా స్ట్రెంతీగా హెల్దీగా ఇమ్యూనిటీ పవర్ సిస్టమ్ గట్టిగా ఉన్న వాళ్ళు ఏంటి అంటే మామూలుగా చాలా మంది స్కార్ఫుల్ కట్టుకొని మాస్కులు కట్టుకొని వెళ్తూ ఉంటారు. అదే దానికి అలవాటు పడినప్పుడు ఏమైతుందంటే తెలియకుండా అది కూడా ఇన్ కేసు ఉన్నా కూడా ఎక్కువైపోతుంది. మీరు చెప్పినవన్నీ ఫాలో అయ్యి కనుక ఆల్రెడీ ఫాలో అవుతున్న వాళ్ళు ఉంటే కనుక వాళ్ళు ఏంటి అంటే చాలా మంది బస్ లో వెళ్ళినా ఫ్రీగా ఉంటారు, ఎందులో వెళ్ళినా ఫ్రీగా ఉంటారు, గాల్లో వెళ్ళినా ఫ్రీగా ఉంటారు. అంటే మీరు చెప్పినట్టుగా వాళ్ళ ఇమ్యూన్ సిస్టమ్ గట్టిగా ఉందని అర్థం అవుతుంది. ఓకే సార్, చాలా చక్కగా వివరించారు సార్. థ్యాంక్ యూ సో మచ్. చూసారు కదా, జలుబు దగ్గు సైనస్ తో బాధపడుతున్న వాళ్ళు సార్ చెప్పిన చిట్కాలను ఫాలో అవుతే కనుక ఈజీగా అంటే మన ఇంట్లో దొరికే వాటితోనే ఎక్కువ ఖర్చు లేకుండా ఈజీగా రెమెడీస్ చాలా చక్కగా చెప్పారు. మీకు అవసరమైన వాళ్ళు అయితే ఉంటే గనక వాళ్ళకి వీడియో షేర్ చేయండి, మీరు కూడా ఫాలో అవ్వండి. ఇది వాళ్ళ ఎపిసోడ్. మరొక ఎపిసోడ్ లో మళ్ళీ కలుద్దాం. నమస్తే.